Lost again, going back around, dreaming of a time when I get things right. Lost in the shadows of a million stars. Shouldn't they enlighten my near and far? Shouldn't they at all just tell me where you are? Send a prayer if I'm out of luck. Send a little love and I'll make it back. Life is a winding road, no telling where it goes. Driving through days and nights, won't stop for traffic lights. And I really wanna know if I'll ever figure out where the road goes. Even if I'm falling down, I will keep on searching for my highs. You can say I lost my mind, I will keep on holding my head high. Even if the sky is falling down. Jumping from cliffs so high, trusting our wings to fly. Sometimes we're crashing down, but we get up and start from the ground. If I'll ever figure হ্যালো এভরিওয়ান অ্যান্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। তোমরা যারা আমার আগের দুটো ভিডিও দেখেছো তারা জানবে আমরা ব্যাঙ্গালোরের কাছেই এসেছি একটা এয়ারবিএনবিতে, একদম নেচারের মাঝখানে, খুব শান্তির একটা পরিবেশ, ভীষণ পিসফুল। তো যাই হোক, এখানে আজকে আমাদের থার্ড ডে অ্যান্ড ফাইনাল ডে। তো সকাল থেকে উঠে থেকে বেশ অনেকটা টাইম রিল্যাক্স করেই কাটালাম, একটু চা টা খেলাম, অনেকটা টাইম ব্যাডমিন্টন খেললাম, দুজনে মিলে অনেকদিন পর ব্যাডমিন্টন খেললাম, খুব ভালো লাগলো আর দারুণ একটা অ্যাক্টিভিটিও হয়ে গেল। তারপর লাঞ্চ টাঞ্চ করে একটু রেস্ট নিচ্ছিলাম, এখন একটু বেরোচ্ছি আর তাই ভাবলাম আজকে তোমাদের সাথে এখান থেকেই ভিডিওটা স্টার্ট করি। একটু লেট হলো জানি, কিন্তু সকালটা একটু রেস্টে কাটালাম। তো যাই হোক, এখন আশপাশটা একটু ঘুরে দেখবো আর তোমাদেরও দেখাবো। আশা করছি এই ভিডিওটাও আগের ভিডিওগুলোর মতো তোমাদের ভালো লাগবে। আর যদি ভালো লাগে প্লিজ ভিডিওটাকে একটা লাইক করতে ভুলো না, চ্যানেলটাকে সাবস্ক্রাইব করতে ভুলো না, আর পাশে থাকা বেল নোটিফিকেশন আইকনটা অবশ্যই অন করে দিও। তো চলো এখন বেরোনো যাক। falling down, I will keep on searching for my highs. You can say I lost my mind, I will keep on holding my head high. Even if the sky is falling down, even if the sky is falling down, yeah. The sky is falling down. Even if the sky is falling down, even if the sky is falling down, yeah. The sky is falling down.
তো গ্রামের মাঝখানের রাস্তাটা দিয়েই হেঁটে হেঁটে বেশ অনেকখানি চলে এসেছি। পুরো রাস্তাটা একদম শুনশান ছিল আর চারিদিকে সবুজ জঙ্গল। আর এতটা আসার পর এই জায়গাটা চোখে পড়লো, ঠিক পাহাড়ের কোলে একটা সুন্দর লেক, জলটা একদম স্বচ্ছ টলটল করছে, জেলেরা জাল ফেলছে আর একটা ফুরফুরে মিষ্টি হাওয়া দিচ্ছে। ব্যাঙ্গালোর শহরের এতটা কাছে যে এত সুন্দর একটা জায়গা ছিল জানাই ছিল না। হয়তো এই এয়ারবিএনবিতে এই লং উইকেন্ডটা স্পেন্ড করতে না আসলে এটা অজানাই থেকে যেত। তো এমনি বিকেলবেলা হাঁটতে বেরোলাম আর হাঁটতে হাঁটতে বেশ অনেক কিছু এক্সপ্লোর করতে পারছি, দারুণ লাগছে, একদম বিকেলটা জমে উঠেছে। সন্ধে নেমে এসেছে, এবার আমরা ফিরছি। খুব সুন্দর একটা সময় কাটালাম এরকম খোলামেলা একটা পরিবেশে, নিরিবিলিতে। আর পাহাড় আর লেকটা তো সত্যিই মন ছুঁয়ে গেল। তো এখন আরেকটু পরেই অন্ধকার হয়ে যাবে, তো বাড়ি ফিরে যাওয়া যাক। আগের ব্লগে বলেইছি এই প্রপার্টিটার নাম হচ্ছে দ্য সালগামেজ রিট্রিট। জাস্ট গেট দিয়ে ঢুকলাম, এখান থেকে প্রপার্টির ক্যাম্পাসটা শুরু হয়েছে। আর এখান থেকেই দেখো সারি দিয়ে নারকেল গাছ। এই যে চারিপাশে পুরোটাই বাগান, প্ল্যান্টেশন, আর ওইদিকে পাশাপাশি দুটো কটেজ। Life is a winding road. No telling where it আমরা ঘুরে টুরে চলে এলাম, এবার রান্নাঘরে চলে এসেছি। সন্ধ্যার চা তো বানাবোই, আর তার সাথে একটু স্ন্যাক্স বানাবো। স্ন্যাক্সে বানাবো আলুর পকোড়া। বাইরে অলমোস্ট অন্ধকার হয়ে এসেছে, তা আমার রান্না শেষ হতে স্ন্যাক্স বানানো শেষ হতে হতে অন্ধকারও একদম হয়ে যাবে, সন্ধ্যাও হয়ে যাবে, তো পারফেক্টভাবে এনজয় করা যাবে। তো আলুটা আমি প্রথমে মাইক্রোওয়েভে সেদ্ধ করে নিয়েছি, এবার কয়েকটা গুঁড়ো মশলা দিয়ে একটু মেখে নেব। প্রথমে দিয়ে দিচ্ছি নুন, অল্প একটু জিরে গুঁড়ো, আর দিয়ে দিচ্ছি ধনে গুঁড়ো। stop for traffic lights. And I really wanna know if I'll ever figure out where the road goes. কড়াই বসিয়ে দিয়েছি, গরম হয়ে গেছে, Even if দিয়ে I'm দিচ্ছি falling অল্প একটু down, সরষের I তেল, will keep on আলুটা searching ফ্রাই for করব। my highs. You can say I lost my mind, I will keep on holding my head high. তেলের উপর প্রথমেই দিচ্ছি অল্প একটু সাদা জিরে, দিয়ে দিলাম অল্প একটু রসুন কুচি, আদা কুচি আর কাঁচা লঙ্কা কুচি। সুন্দর একটা গন্ধ বেরোচ্ছে জিরে, আদা, রসুন আর কাঁচা লঙ্কা। এবার এই আলুটা দিয়ে দেবো। Crashing down, but we get up and start from the ground. And I really wanna know if আলুটা সব রকম মশলা দিয়ে নাড়াচাড়া করে ফ্রাই করে এখানে ঠান্ডা হতে দিয়েছি। এবার একটু ছোট ছোট বল বা পকোড়ার আকারে গড়ে চালের গুঁড়ো দিয়ে শ্যালো ফ্রাই করব। তার জন্য সাদা তেলটা প্রথমে গরম হতে বসিয়ে দেবো। even if I'm falling down, I will keep on searching for my highs. You can say I lost my mind, I will keep on এই আলুটায় বাইন্ডিং এর জন্য আমি দিচ্ছি অল্প একটু চালের গুঁড়ো, এটা দিয়ে একটু মাখবো। The sky is falling down, yeah. The sky is falling down.
Even if the sky is falling down. এখানে আমি একটু চ্যাপটা চ্যাপটা শেপ দিয়ে নিয়েছি। এবার এই চালের গুঁড়োতে একটুখানি কোটিং করে এগুলো আমি ভাজতে শুরু করব। Life is a winding road, no telling where it goes. Driving through days and nights, won't stop for traffic lights. And I really wanna know, পকোড়া এখানে এক ব্যাচ ভেজে তুলে রাখা হয়ে গেছে, সেকেন্ড ব্যাচ এখানে রেডি হচ্ছে, অন্যদিকে চাটাও বসিয়ে দিলাম। Even if I'm falling down, I will keep on searching for my highs. You can say I lost my mind, I will keep on holding my head high. Even if the sky is falling down. Jumping from cliffs so high. গরম গরম পকোড়া উইথ কেচাপ রেডি অ্যান্ড সার্ভড। Sometimes we're crashing down, but we get up and start from the ground. আমাদের চা খাওয়া ডান, বেশ চায়ের আড্ডাটাও জমে উঠেছিল আর চায়ের সঙ্গে টাটা তো জমে গেছিলই। তো আজকে তো আমাদের এখানে লাস্ট দিন, কালকে আমরা বেরিয়ে যাচ্ছি বেলা 12টা নাগাদ ওদের চেক আউট। তো এখন হয়তো একটু প্যাকিং ট্যাকিং করবো, বুঝতেই পারছো রান্না বান্নার প্রচুর জিনিসপত্র আনা হয়েছিল, একটু ছড়িয়ে ছিটিয়ে আছে, তো মাথা ঠান্ডা করে প্যাকিংটা করতে হবে। আর আজকের এই ভিডিওটা আমি এখানেই রাখছি, একটা সিম্পল শর্ট অ্যান্ড ক্রিস্প ভিডিও ছিল, আশা করছি তোমাদের ভালো লেগে থাকবে। আর যদি ভালো লাগে প্লিজ ভিডিওটাকে একটা লাইক করে দিও, চ্যানেলটাকে সাবস্ক্রাইব করতে ভুলো না, আর সাবস্ক্রাইব করে অবশ্যই পাশে থাকা বেল নোটিফিকেশন আইকনটা অন করে দিও। সবাই তোমরা ভীষণ ভালো থেকো, দেখা হচ্ছে খুব তাড়াতাড়ি আর কোনো ইন্টারেস্টিং ভিডিও নেই। Never figure out where the road goes. Even if I'm falling down, I will keep on searching for my highs. You can say I lost my mind, I will keep on holding my head high. Even if the sky is falling.